హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. ఈరోజు అయితే కర్ణాటకలో నాకు హిడెన్ వాటర్ ఫాల్స్కి అయితే వెళ్ళబోతున్నాం. ఈరోజు మా అన్న బర్త్డే అయితే ఇప్పుడు మనమైతే వెళ్దాం. ఇప్పుడైతే రెడీ అవుతున్నా, కొంచెం రెడీ ఉండాలి కదా అప్పుడప్పుడు. ఇంకా లొకేషన్ అయితే డిస్క్రిప్షన్లో పెడతా గాయస్, లేకపోతే పైన ఇక్కడ ఈ సింబల్ పెడతా. మ్యాక్సిమం డిస్క్రిప్షన్లో చూడండి. అలానే చాయ్ లవర్స్కి వెళ్దాం గాయస్, చాయ్ లవర్స్ కూడా డిస్క్రిప్షన్లో పెడదాం. ఇది అన్నని కలిసి ఉంది పక్కా. ఓకే, లెట్స్ మీట్ ఇన్ ట్రావెల్. ఇంకా గాయస్ మనమైతే మేడ్చల్ నుంచి బయలుదేరుతాం కాబట్టి ఓరార్ మీద ఇస్నాపూర్ కాడ దిగేసి చక్కగా ఇంకా NH65 మీద వెళ్ళిపోతే మనకి జైరాబాద్ కాడ వస్తుంది. జైరాబాద్ కాడ మనకి ఫుల్ ట్రాఫిక్ ఉంది కాబట్టి బయటకే మళ్ళీ జైరాబాద్లోకి వచ్చాం. ఆల్మోస్ట్ కర్ణాటక బార్డర్లో ఉందన్నమాట, కర్ణాటకలో ఉంది ఇది. లొకేషన్ అయితే బాగుంది గాయస్, చూడండి ఒకసారి వీడియో. ఇది బోర్డు అయితే దాటినాక మనకు ఒక 500 మీటర్స్ వస్తుంది అనమాట. ఇక్కడ రైట్ సైడ్లో చిన్న బోర్డు, చిన్న టెంపుల్ ఉంటుంది. ఇక్కడ చిన్న టర్నింగ్ తీసుకోండి. మనం ఇక్కడ కట్ చేసాను నేను వీడియో. టర్నింగ్ తీసుకున్నాక మట్టి రోడ్ వస్తుంది అనమాట. కొంచెం ఇప్పుడు బాగాలేదు, కొన్ని మొత్తం వాటర్ వచ్చేసి రాళ్ళని బయటకు వచ్చేసినాయి. గ్రానైట్ రాళ్ళు పెద్ద పెద్ద, కొంచెం ఇబ్బంది అవుతుంది. కార్లు వెళ్ళాలనుకుంటే చిన్న చిన్న కార్ అయితే కష్టం గైస్. మీరు మాత్రం ఒక హెవీ పెద్ద కార్ అయితే ఈజీగా వెళ్ళిపోవచ్చు. ఎందుకంటే ఇప్పుడు ఇక్కడ ఒక బోర్డు వస్తుంది, ఆ బోర్డు కాడ కూడా ఫుల్ కింద ఉన్న మొత్తం భూమిలో రాళ్ళు బయటకు వచ్చినాయి. కొంచెం డౌన్ అయింది ఇదంతా. మీకైతే ఇబ్బంది అవుతుంది, చిన్న చిన్న కార్ వస్తే నడుచుకుంటూ వెళ్ళాల్సి వస్తుంది 2 కిలోమీటర్స్ మళ్ళీ లోపలికి. ఎందుకంటే ఇది నేచర్ మేడ్ కాబట్టి చాలా లోపలికి ఉంది. ఇంకా మీరు ఇప్పుడు మా కార్ కూడా చాలా స్టక్ అయింది. వచ్చేటప్పుడు స్టక్ అయింది, వెళ్ళేటప్పుడు ఈజీనే వెళ్ళింది, కానీ వచ్చేటప్పుడు స్టక్ అయ్యి వచ్చింది. తర్వాత మేము కూడా మళ్ళీ బయటికి తీసాం. మీరు కూడా ఏమైనా కార్ వెళ్ళాలనుకుంటే పెద్ద పెద్ద కార్ అయితే ప్లాన్ వేయండి, చిన్న కార్ వేసుకోకండి. మ్యాక్సిమం హైట్ ఉన్న కార్ అయితే వేయండి, హైట్ లేని కార్ అయితే కష్టం. మీరు రోడ్ మీద పెట్టేసి ఇంకా 2 కిలోమీటర్స్ నడవాల్సి వస్తుంది. నడిచినా ఏం కాదు, ఎంజాయ్ చేయొచ్చు, కానీ కారు మళ్ళీ సేఫ్ తిప్పలేం కర్ణాటక కాబట్టి. మీకైతే బోర్డు కాడ చెకింగ్ ఉంటుంది గ్యాస్, పోలీసు వాళ్ళు చెక్ పోస్ట్ ఉంటుంది, చిన్నది చెకింగ్ ఉంటుంది, నార్మల్ చెకింగ్. మీరైతే లైసెన్స్ అవన్నీ తెచ్చుకుంటే ఓకే. ఇదిగోండి గైస్, ఇదైతే లాస్ట్ ఈసారి వ్యూ పాయింట్. ఇక్కడైతే చూద్దాం.
వచ్చేటప్పుడు గ్యాస్ మనమైతే ఛాయ్ లవర్స్ అక్కడికి వెళ్ళాం. అన్న ఉన్నాడు ఆ రోజే. ఇంకా అన్న మీట్ అయ్యి 2 minutes మాట్లాడి ఇంకా సరే అని చెప్పి ఇంకా అన్నం కలిసాం. చూడండి ఆయన